শ্রমিক কউক্কা আর আমরা সাধারণ প্রতিপক্ষ না, তান তাইন যদি আমরার প্রতিপক্ষ অইতাইন, তাইলে সিলেট বাসীর প্রতিপক্ষ তান তাইন। প্রতিপক্ষ না। এখন আর এই সিলেট সিটি কর্পোরেশনের কাউন্সিলর দুইজন, তুমি আহত অইছো, ও যদি আহত অইছো, আরিফুল হক সাব লাঞ্ছিত অইছইন, আমরা লাঞ্ছিত অইছি, এর মানে আমরার লগে নায় দরবার। অখন মাইর দরবার গেছে গি সিলেটর মহানগরর 8 কোটি মানুষ, 8 লাখ মানুষর লগে। সুতরাং আমরার লগে কুনু দরবার নাই। তান তাইন যদি আমরার মাথার মাঝে মনে করইন যে ফাঁসি এখন লটকায় রাখি দিছে, যদি মানইন না, এই বিষয়ে ইটা মাথা নাই। ইখানো বইয়া যে সিদ্ধান্ত অইবো, এই সিদ্ধান্ত তাইন মানিয়া নিতে অইবো। সিদ্ধান্ত যদি যেটা দেওয়া অইবো, ওই সিদ্ধান্ত নিশ্চয়ই মানিয়া নিবা। তবে আমার একটা প্রস্তাব থাকবো, আজকে মেয়র সাবে ছোট পুতটা পরিসর করবে, ওই যে আপনারা দিলাম কই দাও, আপনারা পাঁচজন, হেনতেন পাঁচজনই, বউ পুতে বাপ নির্বংশ, ছোট ছোট করউক্কা, করিয়া রে মিনিমাম পাঁচ থাকি সাতজন কিবা মেয়র সাব যদি মনে করেন 10 জন, 12 জন করতা পারে। আমার একটা প্রস্তাব, যত ছোট অইবো, তত পরিবেশটা ভালো অইবো। আপনারা যে সময় মুরব্বী না, আপনারা মনে করেন যে এটা শেষ অইবো। হাদিয়ে কইছইন, রিপনে কইছইন, আমার ও ভাই, মেয়র সাবর লগে দেখা করাম গিয়া, ওটা শেষ অই যিতো। আমরা তখনও দুই তিনজনে পার্সোনালি কইছি, "শেষ অই গেছে, আর কুনু মাত নাই।" আমারে আজকে বহুত সাংবাদিকে কইছইন, কইছি, "ভাই, শেষ অই গেছে।" ধর্মঘট। এই জিনিসগুলা একটু শিথিল করি আইলে, মনটা যদি বড় রাখো, তাইলে জিনিসটা সুন্দর অয়। সুতরাং আমার কথা থাকে যে দুঃখ উক্খ পাইন না যেন, ও কারণে পাইন না যেন, কেউ আমরা কেউরে বাদ দিয়া নাই। আপনারা আমরারে ভোট দেই, আমরা mayor councillor Y, আমরা আপনারারে ভোট দিতাম পারি না। আমরা যদি ওখানে, আমরাও ড্রাইভিং লাইসেন্স আছে নি, আড়াই দিন দুই শ্রমিক, কিন্তু আমরাও শ্রমিক অই যিমু, আবার না, ইয়ে অই ভোট দিমু গিয়া। ভোট দিমু না গিয়া। এর লাগি কইরা আমরা আপনারার বাড়া নাই, আমরা আপনারার বাড়া নাই, কেউর বাড়া নাই।